라면 먹을 사람. 안녕하세요, 담비스입니다. 자, 오늘 먹어볼 건 이마트에서 구입한 이마트 피코크구나. 피코크 뭐 이탈리안 뭐라고 되어 있는데 장작불 피자, 모짜렐라 치즈와 초리조 살라미가 들어간 이탈리아산 모짜렐라 살라미 피자라는 제품입니다. 180g에 340kcal까지 제품인데 조금 작은 사이즈로 가로 한 20cm 정도 되는 저번에 보여드린 그 오뚜기 피자보다 좀 작은 사이즈고요. 장작불에 구운 뭐 제품이고요. 이탈리아에서는 석탄이나 전기가 아닌 나무로 구워서 피자를 구워낸다고 되어 있는데 훈연향이 남아있다고 되어 있고요. 오븐에 조리하시거나 상온에 15분 정도 놔두신 다음에 전자레인지에다가 한 3분 정도 돌려주시면 된다고 되어 있습니다. 자, 칼로리 같은 경우 보시면 당류는 한 4g 정도 들어가 있고요. 그 다음에 뭐 콜레스테롤, 나트륨이 한 50%좀 높은 편인 것 같습니다. 그 다음에 포화지방도 한 40% 정도 들어가 있고요. 살라미 피자 수입은 이탈리아에서 만들어가지고 그냥 바로 수입해 온 거네요. 국내에서 한 건 아닌 것 같고요. 자, 요거 말고 뭐 여러 종류가 있는데, 자, 뭐, 요것도 피코크, 노브랜드는 아니네요, 올해도. 자, 이탈리아산인데 노브랜드라고 하면 또 아쉬울 것 같아서 그런가 싶은 생각이 들기도 하는데, 자, 보시게 되면은요, 자, 안쪽에 요렇게 된 피자가 잠깐 들어가 있습니다. 뭐, 오른 손바닥만한 것보다 조금 큰 정도, 자, 이렇게 들어가 있는 제품인데, 상온에서 한 15분 놨다가 전자레인지에 돌려서 우리 연서랑 한번 먹어보도록 하겠습니다. 자, 우리 피자집 가면 이렇게 참 반죽 만들어 돌리기도 하던데. 자, 다 해갖고 왔는데요. 직경을 보시면 직경이 한 18cm 정도 되어 있는 제품 되겠습니다. 자, 확대해서 보시면 자, 이렇게 되어 있는데 끝에가 약간 좀 화덕해가지고 이제 불에 그을린 듯한 그런 느낌이고요. 향은 뭐 그냥 일반 피자 향이라고 보시면 되겠습니다. 자, 좀 작은 접시 돌려가지고 종이 접시 큰 데로 옮겨서 삼촌 이따 다 먹어도 되죠? 네. 네? 플라스틱에 놓고 하니까 또 자르기가 애매하다. 야야야! 잘 안 잘라줘. 자, 끝에는 좀 뻑뻑하네요. 그래서 손 좀 잠깐만 좀 꺼봐. 우선 잠깐만 꺼보세요. 자, 연서 거 먹어. 삼촌, 나 아까 여기 있던 햄 하나 있었는데 내가 먹었다. 차가운 거를? 응. 에이, 그러면 안 되지. 자, 이렇게 해서 먹어도 좀 얇은 피자 느낌이죠? 자. 그러니까. 응? 그거 네 거라고. 뜨거워? 조금. 좀 이쪽은 좀 많이 좀 뻑뻑하네요. 빵이 좀. 저번에 그 오뚜기 제품에 비해서. 저거 통째로 먹냐? 자, 뭐 근데 좀 짭니다. 아무래도 요거 햄 때문에 그런지 좀 짠맛이 느껴지고요. 맛이 어때요? 얘는 다른 거를 줄게. 피자는 치킨 6개짜리야. 자, 그렇게 들어간 제품인데요. 개인적으로는 조금 요거 좀 바삭한 맛, 좀 약간 딱딱한 맛 좋아하시는 분들은 괜찮을 수도 있을 것 같은데 그런 거 싫어하신다면 냉동 피자 중에서는 오뚜기 피자가 난 것 같고요. 요 같은 거는 뭐 그냥 사이즈가 작아서 그냥 하나로 해서 같이 먹는데 저번에 그 오뚜기 피자 같은 경우에는 냉동실에 뒀다가 먹고 싶을 때마다 한 3분의 1씩 잘라갖고 데워서 드시는 것도 좋지 않을까 싶은 생각이 드네요. 근데 빵 쪽이 좀 약간 뻑뻑하다. 자, 그런 거 감안해서 맛있게 드셔보시기 바라겠고요. 연서도 맛있게 드세요. 잘 먹어. 하나만 더. 요게 좀 짜네. 자, 맛있게 드시고 오늘 하루도 즐거운 하루 되시기 바라겠습니다. 안녕히 계세요. 안녕히 계세요. 안녕히 계세요. 짱구 삼매경에 빠져서 이거는 저녁에 오늘
저녁이지 뭐. 너 그때 삼촌이랑 약속하고 집에 가서 밥 먹었어 안 먹었어? 먹었구나. 어? 그래도 몸무게 조금 빠졌으니까 봐주는 거야. 어? 이게 나 저번에 저번 피자가 나. 저번 피자. 저번 피자. 그래. 연서 입맛도 저랑 비슷하네요. 자, 그럼 맛있게 드시고. 아, 맛있게도 잘 먹는다. 저런 거 먹으면서 저 탄산음료나 뭐 그런 거 안 찾는 거 보면 참 다행입니다. 아, 또 삼촌 주면 안 될까? 어? 뻑뻑한데? 그래도 다 먹어. 그래, 맛있게 먹고 오늘 하루도 즐거운 하루 되시기 바라겠습니다. 안녕하십니까. 구독하고 추천해주세요. 여기까지.